ขนมมันก็บ่กินหลาย หลายอันหลายอย่างที่พวกเฮาบ่ทันได้รู้ แล้วก็อีกอย่างหนึ่ง เจ้าของเองก็บ่ได้ใส่ใจพอสิศึกษาพอปานใด ส่วนมากก็อกหักผิดหวัง บ่มีทางไปหรือเฒ่าเนาะ ที่สิใส่ใจกันจริงๆ เลยนี่ หายากอยู่เด้ คนเกิดมาสิจ่อใส่กับธรรมะเลยนี่ นี่แหละเพิ่นว่าอุปนิสัยวาสนาในการสั่งสมอะ มันต่างอยู่เด้ เฮาก็เอาตัวเฮานี่แหละเทียบ มันเป็นมาแต่เกิด บ่ทันได้อ่านหนังสือออก บ่ทันได้เข้าโรงเรียน มันมักมาแต่เกิด อันในวัดนี่ เวลาอ่านหนังสือบ่ทันได้เป็น ไปนั่งอยู่หม่องเขาเจ้าสวดมนต์อันนั้นอันนี้ ไปหากินข้าวต้มขนมนำ งานแจกข้าว งานนั่นงานนี่ กับงานเผาผีจั่งซี้ ก็ไปกินอันอยู่ในซามน้อยๆ อะนะ ที่เขาเอาตั้งไว้ก่อนสิเผาอะนะ ก็นั่งกินอยู่หั่นแหล้ว นั่นแหละ มันก็ไปท่องจำเอาคำสวด คำท่องต่างๆ เภสัช จั่งว่ายากอยู่ หลายอย่างที่เฮาบ่ทันได้ฮู้ บ่เข้าใจ จั่งเรื่องของอนันตริยกรรมจั่งซี้ ที่หลายๆ คนว่าฮักลูก แพงลูก ฮักหลาย ให้ลูกตีลูกฆ่าเจ้าของนั่นนะ สิอดเอา สิใช้หนี้เวรหนี้กรรมให้มันเบิดจั่งซี้ พวกเฮาบ่เคยได้ยิน แล้วก็บ่มีผู้ใดกล้าเทศน์กล้าบอก แม่นบ่ล่ะ ก็คือว่าอย่าให้ลูกมันฆ่าพ่อฆ่าแม่เด้อ ถ้าฮักมัน มันเป็นอนันตริยกรรม ถ้าฮักมันแท้ๆ ฆ่ามันก่อน จั่งซี้ เข้าใจบ่ล่ะ บ่กล้า ข้อยว่าเด้ ฮักมันเนาะ มันเป็นอนันตริยกรรม มันแม่นธรรมดาเด้ อันของพวกนี้ ยามใดมันสิขึ้นมาพ้อพระพุทธศาสนาอีก นั่นแหละ ก็ฮักมัน ถ้ามันทำผิด ก็แจ้งความ แจ้งตำรวจไปเอา ไปตัดสิน จะปกปิดความชั่วของเจ้าของหนึ่ง จะปกปิดความชั่วของเขาหนึ่ง พวกกินยาบ้า พวกขายยาบ้า พวกนิสัยบ่ดี พวกนี้ ถ้าฮักมันน่ะ แจ้งทางคดีกฎหมายเขาไปเอาตั๊ว ย้านแต่เสียหน้าเสียตา ย้านเสียตระกูลบ่ บ่ย้านเสียชาติเกิดบ่ แม่นบ่ล่ะ เนี่ยจั่งซี้มีผู้ใดกล้าว่าอยู่บ่ คิดออกอยู่บ่นี่ บัดมันฆ่าพ่อฆ่าแม่มาเป็นอนันตริยกรรม เท่าใดหมื่นเท่าใดแสนพระพุทธเจ้า มันก็บ่ทันได้เกิดอยู่เด้นั่นน่ะ มันธรรมดาบ่ ถ้าฮักมัน ถ้าบ่กล้าฆ่ามัน ก็เอาอันนั่นแหละ กฎหมายนั่นแหละ เขาไปคุยไปบอก ยินยอมพอใจตั๊ว จั่งซั้น แต่คนที่มีความรู้ทางพุทธศาสนาแท้ๆ เด้ล่ะ จั่งสิเข้าใจแนวหมู่นี้ นอกนั้นบ่มีทาง มีแต่จ่มว่าจั่งซั้นจั่งซี้ไป โทษพุ้นโทษพี้ไป โทษผู้อื่นว่ามันไปติดบักนั่นติดอีนี่ ลูกผู้นั้นลูกผู้นี้เด้เนาะ เจ้าว่าบ่ล่ะ พุทธศาสนาแท้ๆ มันยอมรับตัวเองเด้ ยอมรับ แล้วก็ใช้ความรู้ของพุทธเจ้านี่เป็นการแก้ปัญหาชีวิต แก้ปัญหาวัฏสงสาร บ่ได้มาแก้ธรรมดาเด้ นั่นแหละ อย่าปกปิด อย่าเอาเงินไปปกปิดความเลวของเจ้าของเอง ปกปิดความเลวที่ลูกเฮ็ดเลวพร้อม เจ้าของก็เฮ็ดเลวพร้อมเด้นั่นน่ะ ถ้าว่ามันสิฆ่าจั่งซี้ พอฆ่ามันได้ก็ฆ่าแม่งโลด จักบ่ล่ะ บ่ซั้นมันสิเป็นอนันตริยกรรม นี่จั่งซี้ก็บ่มีผู้ใดบอก แม่นบ่ มันสิบาปส่ำใดนี่ ส่ำฆ่าสัตว์ธรรมดานี่แหละ ส่ำฆ่าลูก แต่ว่าถ้าลูกฆ่าพ่อฆ่าแม่แล้วมันบ่แม่นธรรมดาเด้บัดนี้ 100 พุทธเจ้า 1,000 พระพุทธเจ้า มันก็สิเกิดมาพ้อบ่ เป็นคนบ่ ทั้งมิจฉา ทั้งอนันตริยกรรมสองอย่าง คำว่ามิจฉาทิฏฐินี่หนักกว่าอีก แล้วเลยมันเป็นคูณสองเด้บัดนี้ จั่งซั้นแหละ อย่าอยากอายหลาย อันเสียหน้าเสียตานั่นน่ะ ให้มันไปฆ่าผู้อื่นมั่ง ให้มันไปขายยาบ้า ให้มันไปเฮ็ดหลายๆ อย่างแม่นบ่ซั้น ส่วนมากเป็นจั่งซี้ ลูกชั่วช้าสารเลวซะใด พ่อแม่ก็ปกปิดเนาะ ปกปิดหาโคตรพ่อโคตรแม่ บ่ปล่อยมันไปหาอันทำร้ายผู้อื่น แม่นบ่ล่ะ แต่อีหลีนี่แหละ สู้ เอาเงินไปซื้อศาล เอาเงินไปซื้อตำรวจ เอาเงินไปซื้ออันนั้นซื้ออันนี้ มันบ่พ้นดอก ช้าหรือเร็วมันก็อยู่ในกฎแห่งกรรมคือเก่านั่นแหละ บ่มีหยังสิยุติธรรมเท่ากับกฎแห่งกรรมดอกนา จึงบอกไว้ถ้าฮักลูกอีหลีนั่นน่ะ อย่าให้มันฆ่าเจ้าของแหม อย่าให้มันทำผิดทำเลวไปปานนั้นแหม ยอมรับแหม มันก็เสียพันได้ดอก เดี๋ยวก็ตายปะดอก จักบ่ล่ะ เดี๋ยวก็ตายดอก อันนี้ก็เรื่องหนึ่งนะ ธรรมดาบ่ หลายๆ อย่างที่พวกเฮาคิดบ่ถึง คิดบ่พ้อเนาะ ยุยงสงฆ์ให้แตกแยกจั่งซี้ กูบ่พอใจภิกษุสงฆ์องค์นี้ กูหาเรื่องไปยุให้ภิกษุสงฆ์อยู่วัดนั่นวัดนี้มีความเข้าใจผิด นี่ก็อนันตริยกรรม เนี่ย อันนี้พวกเฮาระวังเด้อ บ่จะไปสนใจ ไผสิเป็นแนวใดกรรมสิตัดสินเองดอก อย่าไปตัดสินความอันนั้นผู้อื่น เนี่ย หลายๆ อย่างที่พวกเฮาบ่เข้าใจ สิ่งที่ทำได้ง่ายเด้นี่ กูบ่พอใจพระวัดนี้ กูไล่หนีนี่ แต่ว่ามันบ่หนีนี่ กูจะไปฟ้องผู้นั้น ฟ้องผู้นี้ ฟ้องผู้นี้ พอแต่ผู้นั้นเกิดสูนขึ้นมาวึบ หมายถึงไปฟ้องอีกวัดหนึ่ง ขนาดบ่รู้จักกันก็เป็น เด้อ นั่นแหละ ยามใดหมื่นพระพุทธเจ้า แสนพระพุทธเจ้า มันสิเกิดมาพ้อเดี๋ยวนี้ ธรรมดาบ่ คืออชาตศัตรูจั่งซี้ แสนพระพุทธ โอ้ บ่แม่น หมื่นพระพุทธเจ้า มันก็ขึ้นมาเป็นคนแล้ววันนั้นน่ะ ฆ่าพ่อ เห็นว่านั่น พระนางอันอิหยังล่ะ แม่เพิ่นนั่นน่ะ เมียพระเจ้าพิมพิสารนั่นน่ะ ฮู้ว่าลูกสิฆ่าพ่อนี่ ลาวพยายามเอาลูกไปฆ่าหลายเทื่อเด้ แต่ว่าพ่อฮู้ก่อนตลอด ตลอด เอาสุดท้ายมาแล้วก็เลยฆ่าพ่ออีหลี ตามธรรมดาแล้วนั่นน่ะ พระเจ้าอชาตศัตรูนั่นน่ะ ถ้าบ่มีอนันตริยกรรมตัวนี้เข้ามาปกปิด ขวางติ บรรลุเป็นพระอรหันต์ได้ นั่นแหละ พุทธเจ้าเพิ่นก็ว่าเองเด้ล่ะ ถ้าอชาตศัตรูบ่ถูกอนันตริยกรรมกำบังไว้ ปกปิดไว้ อชาตศัตรูสิได้เข้าถึงพระนิพพานในปัจจุบันชาตินี้พุ้นเด้ แต่ว่านี่เป็นที่น่าเสียดายยิ่งนัก กรรมอันนี้มันตัดรอนความโลภ เห็นบ่ ความโลภ ยศถาบรรดาศักดิ์และอำนาจ เฮ็ดให้เจ้าของนั่นตกลงสู่อบาย เห็นบ่ล่ะ ถ้าฆ่าพ่อธรรมดาที่บ่แม่นนั่นพระอริยะเจ้าแล้ว อันนี้ฆ่าพ่อที่เป็นพระอริยะเจ้าพร้อมเด้ มันเลยเป็นคูณสอง ธรรมดาบ่ เป็นจั่งซั้น คูณสอง ส่วนเทวทัตน่ะแสนพุทธเจ้าพุ้นละ ธรรมดาบ่ มันก็เลย มันมีโอกาสกลับอยู่ แต่ว่ามันก็สายไปเสียแล้ว จักบ่ล่ะ บาดอันแผ่นดินสูบลงเหลือแต่คาง เด้คางขึ้นมา แต่ก็มาจั่งสำนึกผิดได้ มันสิสำนึกหาแม่มึงบ่แนวนั้น แม่นบ่ล่ะ แม่มันก็อยู่ในนรกพุ้นเด้ล่ะ อีหลีนี่แหละ สัตว์แม่งเบิดนี่แหละ มันสิเกิดเก่งส่ำใดเดี๋ยวนี้ เนาะ เป็นจั่งซั้นเด้ ก็พยายามดันลูกให้เลวทรามคือกันแหม นี่เราฟังไว้เด้อ ทั้งพ่อทั้งแม่นั่นเด้อ ในของทั้งสุปพุทธะ แล้วก็พระนางอันมังคลานั่น แล้วก็เทวทัตนี่รวมหัวกันอยากขึ้นชิงบัลลังก์นั่นนี่เด้ซั่น แม่นบ่ล่ะ ปกปิดความเลวของลูก คนซุมื้อนี้ก็คือกัน ปกปิดความเลวของลูก เจ้าของก็เลวนำคือกันนั่นแหละ นี่แหละ สุดท้ายแล้วมันก็ฆ่าเจ้าของเอง เห็นบ่ เทวทัตก็อันสูนให้แม่เด้ อันนี้ตอนลาวสิป่วยนั่นก็ฟึดลาวหนี ลาวก็เซล้มไปหัวฟาดเตียงเด้นั่นน่ะ ลาวก็ป่วยเลย นะ มันสิธรรมดาบ่ พยายามฆ่าพุทธเจ้าก็พอแฮงแล้วหนึ่ง สอง ยุยงสงฆ์แตกแยกก็แตกแล้ว สอง เฮ็ดให้แม่ตายก็สาม พุ้น เบิ่งนี่ธรรมดาบ่ มันสมควรบ่ เนาะ เนาะ ว่าซั่น จักสิเนาะกับไผ บ่จักหยังจักคนอยู่ดีก็เลย เพิ่นสามเหตุแล้ว ธรรมดา ไปยุ ไปเป็นสมรู้ความคิด คบคิดให้ผู้อื่น ยุผู้อื่นฆ่าพ่อเจ้าของพร้อม แม่เจ้าของพร้อม คืออชาตศัตรูเลย มันไม่ธรรมดาบ่ มันสารเลวขนาดนั้นแหละ เดี๋ยวนี้มันก็กลางอยู่จั่งซี้เด้ล่ะ มื้อนี้สิสุบเข้าไปในแผ่นไฟ มื้อนี้สุบกลางขา แผ่นเหล็กต้มมันนั่น หุ้มคอขึ้นไว้ แผ่นเหล็กต้มข้างบนอีกก็หุ้มแขนขึ้นไว้ กลางจั่งซี้ หอกดาบลาวแหลมพุ่งมาในทิศต่างๆ เสียบสอดพุ้นสอดพี้ เจ็บปวดอยู่จั่งซั้นแหละ ขนาดนั้นแหละ อชาตศัตรูก็คือกัน บ่ต่างกัน นั่นแหละ นี่ก็เป็นตัวอย่างว่า อย่าปกปิดความผิดของลูก มันเป็นการสมรู้ร่วมคิดนำกัน พวกเจ้าสิเกิดก่อเกี่ยวกันไปเรื่อยๆ คือตระกูลนี่แหละ อุปปาทะ พระนางมัลลิกา พระนางมังคลานี่ แล้วก็เทวทัตนี่ กรรมเกี่ยวกันโดยการสมรู้ร่วมคิดกันมาทุกภพชาติ เห็นบ่ ถ้าผู้ใดอยากแหวกออก แหวกออกมาโลด อย่าไปสะออนอิหยังก็เลย มันพอแมงส่ำนั้นได้ ตายปะกันเบิดนั่นแหละเนาะ ตาสิน เนาะ ตาสินเลย เป็นจั่งซั้น นี่ก็คือเขาก็เว้า เปิดธรรมที่ถูกปิดเนาะ ธรรมะมันต้องเปิดเผย ปิดบังมันเศร้าหมอง แล้วก็แจ้ง ให้ทุกคนได้รู้แจ้งโลด อย่าไปเงิดหน้า ถ้าจะเอาตัวเองออกจากวัฏฏะอันนี้ได้ เป็นจั่งซั้นอีหลี เรื่องราวต่างๆ ในพุทธศาสนานี่แก้ปัญหาชีวิตได้ตลอดเลย แม้มีความเกิดก็แก้ความบ่เกิดก็ได้ ขนาดนั้นแหละ มันสิน่าเสียดาย พระพุทธเจ้าเฮากว่าเพิ่นสิบำเพ็ญมา เพื่อสินำสิ่งที่ง่ายๆ ออกมา นำสิ่งที่ง่ายออกมาว่า เฮานี่สามารถออกจากความเกิดได้ ออกจากตัณหาอุปาทาน ออกจากราคะได้ แค่รู้ลมหายใจนี่ เพิ่นสู้เพิ่นแลกชีวิตมาเท่าใดเด้ ตั้งแต่บำเพ็ญบารมีมา จนถึงพระพุทธทีปังกรทำนายทายทักให้ กว่าสิมีผู้สนับสนุนในการร่วมก่อสร้างบารมีธรรมสำเร็จพระสัพพัญญุตญาณอันนี้ได้ มันธรรมดา ขนาดอิหยังล่ะ กาลเทวินดาบส กาลเทวินดาบส เพิ่นก็ยังไห้แล้วก็หัว หัวแล้วก็ไห้นั่นแหละ กาลเทวินดาบสเป็นฤาษีผู้บำเพ็ญตบะใหญ่ สำเร็จอรูปฌาน สามารถระลึกชาติได้ ถอยหลังขึ้นไปได้ 40 กัป แล้วก็อนาคตสังสยานไปอีก ได้อีก 40 กัป รวมแล้วเป็น 80 กัป กัปเด้ คำว่ากัปเด้ มื้อที่เพิ่นได้ยินข่าวว่า ไอ้พระพุทธเจ้าเฮาเกิดแล้วนะ หมายถึงเจ้าชายสิทธัตถะได้เกิดขึ้นแล้ว มันสะเทือน แผ่นดินมันสะเทือน แล้วก็เลยกลับมาเบิ่ง ก็เลยระลึกเบิ่ง ระลึกไปข้างหน้า ผู้นี้สิได้เกิดเป็นพุทธเจ้าแน่นอน มีผู้เดียวเท่านั้นทำนายถูก ดังนั้นยังเป็นคติสอง ขนาดพระอัญญาโกณฑัญญะยกขึ้นนิ้วเดียวว่า ผู้นี้สิเป็นพุทธเจ้าแน่นอน ก็ยังโลเลเด้ ก็ยังโลเลในคำทำนายของเจ้าของเอง ก็ยังตอนที่ว่าพาพวกหลานๆ นั่นออกไปบวชแล้วนะ โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ หรืออัสสชิ เห็นบ่ล่ะ พาพวกไปบวช ยังบ่มั่นใจตัวเอง ตอนที่เพิ่นเลิกทรมานในร่างกายตัวเอง เพิ่นเลิกทรมาน ทุกขกิริยา เพิ่นเลิกออกมา เพิ่นมากินข้าวบำรุงร่างกาย เพิ่นสิบำรุงจิตดีกว่านั่นน่ะ ยังบ่มั่นใจตัวเอง ยังหนี เห็นบ่ จั่งซั้น กาลเทวินดาบสเป็นผู้เดียวที่ทำนายเด็ดขาดลงไปเลย เพราะว่าเพิ่นรู้อนาคตไปอีก 40 อสงไขย โอ้ บ่แม่นอสงไขย กัป 40 กัป ระลึกย้อนหลังมาแล้ว ระลึกเบิ่งของคนผู้นี้ ระลึกต่อไปอีกบ่ได้ ได้แค่ 40 กัป เพราะว่าพุทธเจ้าเฮานั่น 4 อสงไขยแสนกัป แต่ไม่ได้แค่ 40 กัป ระลึกมาผู้นี้ได้ทำนายมาแล้ว ที่เหลือผู้ที่เพิ่นมาใน 40 กัปนี่ โอ้ มันเป็นแค่เศษ เป็นมหากัปอันที่เป็นกำไรนะ กำไรทุกข์ แล้วก็ระลึกไปข้างหน้า โอ้ สิสิ้นชาตินี้เป็นชาติสุดท้ายของเพิ่นแล้ว จั่งซี้ กาลเทวินดาบสกลับเข้ามาในพระราชวัง ในพระราชวังนั่น พระเจ้าสุทโธทนะพ่อเพิ่นน่ะดีใจว่าผู้มีบุญมาโปรด สิอุ้มลูก จักว่าสิอุ้มลูก สิเอาหัวอันลูกนี่สิไปแตะเท้ากาลเทวินดาบส มันบ่แม่นติ มันเกิดอภินิหาร ตีนเพิ่นที่ไปขึ้นเหยียบอยู่เทิงชฎาพุ้น จักบ่ล่ะ เหยียบอยู่เทิงชฎาของฤาษีน่ะ นั่นแหละ พระพุทธเจ้าเฮาไหว้ไผบ่ได้เด้ หัวแตกเจ็ดเสี่ยงพุ้นเด้ หัวระเบิด ธรรมดาบ่ คุณธรรมบ่สมควรสิไปไหว้ไผ นั่นแหละ ครั้งแรกที่พ่อเพิ่นไหว้ลูก จักบ่ล่ะ ฤาษีนั่นยกมือพนมขึ้น จักว่าพนมมือไหว้ลูก พ่อก็พนมมือนำคือกัน ก็ไหว้ลูกคือกัน แต่ฤาษีว่าเก่งที่สุดแล้วนี่ กาลเทวินดาบสนี่เก่งที่สุดแล้วนี่ ก็ยังไหว้ลูก เฮาก็เลยไหว้ไปนำกันเลย นั่นแหละเป็นการไหว้ลูกครั้งที่หนึ่ง ไหว้ลูกครั้งที่สองก็ไหว้ตอนที่เพิ่นไปแลกนาขวัญเด้อ เพิ่นนั่งเข้าสู่ปฐมฌานอยู่ในอันงานแลกนาขวัญ ใต้ฮ่มหว้า พ่อไหว้ลูกครั้งที่สอง จั่งซั้น ขนาดนั้นแหละ เป็นหยังฤาษี พอแต่เหลียวเห็น พอแต่เหลียวเห็นนี่แหละ พระบาทของเจ้าชายสิทธัตถะขึ้นไปเหยียบเทิงหัว แล้วก็กลับมาอยู่หม่องเก่า ระลึกเบิ่งปุ๊บ หัวเราะซะก่อนทีแรก หัวเราะดีใจ ดวงตาของโลกได้เกิดขึ้นแล้ว อวิชชาหรือว่าความมืดทั้งหลายนี่สิถูกเปิดเผย เพราะว่ามหาบุรุษผู้นี้ นี่ลักษณะนี่เป็นลักษณะของบุคคลผู้สิได้เป็นพุทธเจ้าแน่นอน หัว พอแต่หัวแล้วก็ระลึกเบิ่งว่าเฮาสิทันบ่นอ ว่าไห้ เพราะว่าบ่ทัน โอ้ย สิว่าสิตรัสรู้ได้จนว่าอายุเท่านั้นเท่านี้ 39 ปี เฮาบ่ทันเว้ย แล้วไห้ นั่นจั่งซั้นแหล้ว พระเจ้าสุทโธทนะก็ เป็นหยังลูกผู้ข้าสิเป็นหยัง เป็นหยังลูกเจ้าสิเป็นมหาบุรุษนะ ดวงอาทิตย์ พระพุทธเจ้าผู้เป็นเผ่าพันธุ์แห่งดวงอาทิตย์ คือเป็นแสงสว่างนั่นแหละ สิมาเปิดความมืดปิดบังอันตู้ให้กับสัตว์โลกทั้งหลาย เหตุที่ข้าพเจ้าไห้เพราะว่าข้าเจ้าบ่ทัน สิตายก่อน เพิ่นระลึกของเพิ่นเอง ตายแล้วเพิ่นก็ไปสู่อรูปภพ จักว่าล่ะ 100 พระพุทธเจ้าก็บ่ทันได้เบิดอายุของอรูปภพ 1000 พระพุทธเจ้าก็บ่ทันได้เบิดอายุของอรูปภพ เฮานี่ถูกทำลายและฉิบหาย เสื่อมจากคุณธรรมความดีอันพึงได้แล้ว ไห้ เอาคิดเบิ่งเด้อ อรูปภพอายุยืนขนาดใด เอา พระพุทธเจ้าถึง 1000 พระองค์ตรัสรู้นี่ เพิ่นก็ยังบ่ทันได้เบิดอายุ นี่เพิ่นเว้าไว้ส่ำนั้น เบิ่งดู นั่นแหละ ขนาดเขาเก่งขนาดนั้น เขาก็ยังเสียดายเนาะ นั่นแหละ จั่งว่าเว้าให้ฟังนำแหน่ อันพวกจั่งซี้ พวกบ่จักหยัง พอเด็กมาน้อย ฮู้จักอยู่บ่แนวสิ เคยยินบ่ ได้ยินแต่สร้างพญานาคเพิ่นบอก ตอดหำเพิ่นแม่เนาะ จั่งซั้นแหล้ว เอาเด้อนาคตัวนี้เด้อ เอาเด้อนั่น โอ้ย จั่งซั้นแหล้ว เสียเวลาบ่ล่ะ ขนาดกาลเทวินดาบส เพิ่นระลึกเบิ่งแล้วว่าเพิ่นบ่ทัน เพิ่นเลยไห้ เพิ่นก็พนมมือแล้วบาด พนมมือแล้ว พ่อใหญ่สุทโธทนะก็เห็นฤาษีพนมก็ไหว้ลูกนำคือกันตั๊ว นั่นแหละ ครั้งแรกที่เพิ่นไหว้ลูกเพิ่น ไหว้ครั้งที่สองตอนที่เพิ่นเข้าสู่งานแลกนาขวัญ คือประเพณีที่พวกเฮาพระราชาพาแลกนาขวัญก็ได้มาจากเดียวกันนั่นแหละ บ่แม่นผู้อื่นเด้อ คนไทยเฮานี่เด้ อันนี้ จักว่าล่ะ แลกนาขวัญมานี่นะ พาโคพางัวนั่นแหละ พางัวกินข้าวหรือพางัวกินเหล้านั่นแหละ กินเหล้าหรือกินบักถั่ว พางัวทั้งหลายนี่นะ มีมาแต่พุ้น เขาเชื่อมาแบบนั้น ครั้งที่สองที่เพิ่นไหว้ นางสนมนมเนยทั้งหลายนี่ อยากไปเบิ่งเขาหาบเงินหาบทอง หาบกะต่าถั่ว ว่างัวสิกินเหล้าหรือสิกินถั่วหรือสิกินอิหยังกันแน่ ก็เลยถิ่ม เข้าใจว่าอันเจ้าชายสิทธัตถะน้อยนี่สินอนหลับแล้ว พอแต่คนหนีเบิดแล้วเพิ่นก็ลุกก้องแก้งขึ้นมาเด้อ เพิ่นก็เลยทำสมาธิ นั่งขัดสมาธิ ขนาดบ่ายค่อยไปแล้ว เงาต้นไม้บ่อาจสามารถเคลื่อนที่จากเพิ่นได้ เห็นบ่ ก็เลยแล่นไปบอกพ่อใหญ่สุทโธทนะ แล่นไปบอก เบิ่งดูเนี่ย เป็นที่น่าอัศจรรย์ เงาต้นไม้ต้นอื่นๆ มันหนีออกจากที่มันเบิด แต่ว่าเงาต้นไม้ต้นนี้บ่หนีออกจากที่ได้เลย เพราะนึกถึงได้เฉพาะหลาน หลานของเพิ่นนั่นน่ะ คือนาฬกะ จักว่า พระนาฬกะ ไปฮอดก็ไปเว้าให้น้องสาวฟังว่า มหาบุรุษเกิดขึ้นแล้ว บุคคลสิตรัสรู้เป็นพระพุทธเจ้าได้เกิดขึ้นแล้ว บอกว่าน้องเอ้ย ขอหลานซะ อย่าให้หลานฉิบหายเสื่อมออกจากคุณธรรมเลย เฮ็ดจั่งใดล่ะ ก็เลยว่าขอหลานเนี่ยไปบวช ก็เลยเว้าเรื่องราวให้นาฬกะผู้เป็นหลานฟัง นาฬกะผู้เป็นหลานฟังแล้วก็เกิดความศรัทธาเกิดขึ้นมา ขึ้นสว่าลุงของเฮาสิเว้าในความอะไรที่บ่เป็นจริง บ่มีจักอย่าง ตั้งแต่เฮาเฝ้าติดตามลุงของเฮามานี่นะ ก็เลยไปหาซื้อเอาบาตรในร้านค้าตลาด เป็นบาตรดิน แล้วก็ไปหาซื้อเอาผ้าย้อมฝาดนั่นแหละ ผ้ากาสาวพัสตร์นี่แหละ บวชตรงอุทิศต่อเจ้าชายสิทธัตถะ จักว่าล่ะ นาลกะ พระนาลกะ บวชตรงอุทิศตรง หันหน้า แล้วก็น้อมศีรษะ หัว ไปทางกรุงกบิลพัสดุ์นั่นแหละ หม่องเจ้าชายสิทธัตถะอยู่นั่นแหละ นั่นแหละ บวชตรงในมื้อนั่นแหละ ในหนึ่งอาทิตย์นั่นแหละ จัก เพิ่นเกิดได้แค่อาทิตย์เดียวนั่นแหละ อยู่ประมาณสี่ห้ามื้อ อยู่ประมาณโดยสี่ห้ามื้อ แล้วก็บวชตรงต่อว่า ข้าพเจ้าขอบวชตรงต่อพระมหาบุรุษเจ้าชายสิทธัตถะนี่ นี่แหละจั่งว่าผู้ใดบวชก่อนหมู่ ผู้นี้บวชก่อนหมู่ แต่ว่าบ่แม่นบวชตอนเพิ่นเป็นพระพุทธเจ้า แล้วก็ พู้น อันนี้บวชตรงโดยว่าผู้นี้สิเป็นพุทธเจ้าอยู่แล้วนะ ได้บวชก่อนหมู่ สิเว้าเรื่องบวช ผู้นี้บวชก่อนหมู่ บวชตอนเพิ่นบ่ทันได้ตรัสรู้ด้วยซ้ำไป รอนานอยู่ถึง 37 ปี หมายถึงเพิ่นบวชรอพระพุทธเจ้าเฮานี่ถึง 37 ปี ตัวเพิ่นเองนี่เพิ่นเกิดก่อนพุทธเจ้าอยู่แล้ว อยู่จน 37 ปี จนพุทธเจ้าตรัสรู้แล้ว จั่งเข้าไปขอธรรมะจากพุทธเจ้า พุทธเจ้าก็เลยให้ข้อวัตรปฏิบัติอันเป็นอุกฤษ ปฏิบัติพอตะบรรลุอรหันต์ไปแล้วอยู่ได้อีก 7 เดือน ก็เข้ายืนนิพพานอยู่พิงอันก้อนหินอันหนึ่ง เข้าสู่อนุปาทิเสสนิพพานครับ นิพพานธาตุ เขาเจ้าปฏิบัติอุกฤษอยู่แล้ว แค่ไปฟังว่าทุกอย่างเป็นอนิจจังเป็นอนัตตา บ่ควรเข้าไปยึดมั่นถือมั่นเด้อ สิ่งทั้งหลายแม้ความสงบอันเกิดจากฌาน หรืออรูปฌาน เพียงแต่เฮาถอยออกมัน แล้วก็รู้มันซะ แล้วก็วางมันซะ เพราะสัพเพธัมมานาลังอภินิเวสายะ เนี่ย สิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึด ที่กาฬเทวินดาบส นั่นเป็นนิพพานที่ยังเป็นอัตตาตัวตน เพราะมีความเข้าใจว่า สิ่งนั้นเป็นที่สุดแห่งทุกข์ เพราะว่ามันมีอายุยืนเกินไป แต่ว่ายังบ่วางขาดจากการเป็นตัวตน เห็นบ่ล่ะ ถอยออกมาแล้วก็เห็นสิ่งทั้งหลายทั้งปวงเป็นอนิจจัง เป็นอนัตตาโดยทั้งสิ้น นั่นแหละ เพิ่นถอยออกมาเบิ่งปุ๊บ แล้วเพิ่นก็บรรลุ บรรลุแล้วเพิ่นก็ไปทำความระลึกนึกถึงคุณของผู้เป็นลุงเพิ่น คือกาฬเทวินดาบสเทื่อหนึ่งแล้ว คุณอันนี้เฮาได้มาจากไสน้อ ธรรมอันนี้เฮาได้มาจากไสน้อ อ๋อ ลุงเป็นผู้แนะนำไป และความวิเศษอันนี้ หมายถึงการหลุดพ้นออกจากวัฏฏะสงสาร เฮาได้มาจากไผน้อ ก็ได้มาจากพระพุทธเจ้าโคดมเฮานะ แล้วก็คือไปกราบลาพุทธเจ้า ไปทางใน พอตะลาแล้วปุ๊บ ก็เข้าสู่การนิพพานตายบัดนี้ แต่ว่านิพพานบ่ได้แปลว่าตายเด้อ หมายถึงอันนี้เพิ่นนิพพานธาตุ อันนี้อนุปาทิเสสนิพพาน ตายเบิดทั้งร่างกาย จั่งซั้น นี่แหละจั่งว่าคุณธรรม หรือว่าธรรมหลายๆ อย่างที่เฮาบ่รู้ นาฬกสูตร มีผู้เดียวเฮ็ดได้ ปฏิบัติได้ เป็นวิธีปฏิบัติที่อุกฤษมากๆ บ่บิณฑบาตซ้ำสายเก่า ที่เคยไปแล้วบ่ไปอีก ต้องเป็นจั่งซั้นอยู่ตลอด บิณฑบาตทางนี้แล้วมื้อนี้บ่ไป มื้อใหม่ไปทางใหม่ ไปทางใหม่ ไปทางใหม่ แล้วก็บ่อยู่ที่เดิม จักบ่ล่ะ บ่อยู่ที่เดิม บ่อยู่ที่เดิม ถ้าอยู่หม่องนี้คืนหนึ่งแล้วต้องย้ายหม่อง ย้ายหม่อง ย้ายหม่อง มีความลำบากมากเด้ เป็นจั่งซั้น นาฬกสูตร อันนี้ ก็บางอย่างมันเป็นของละเอียดสุขุม เนาะ บ่มีผู้ใดเทศน์นะ เฮาก็เลยเทศน์แหน่ เทศน์แนวเขาเจ้าบ่เทศน์นั่นล่ะ ก็เป็นจั่งซั้นล่ะ บ่เคยได้ยินดอกว่าพวกจั่งซี้ เนาะ ประเภทว่าอยากได้หยังนี่ โอ้ย แหวนอันนี้ เนาะ เอาไป บูชาเอา เอาไปอธิษฐานเอาเด้อ ซั่น ตัวมันเองมันยังขาย มันสิอธิษฐานหาแม่งบ่ บักห่าพวกนั้น เนาะ เห็นบ่ล่ะ หลายๆ อย่างที่เฮาบ่รู้ เว้าไว้เพิ่นสิบ่มีผู้เว้า ต่อไปการศึกษาจากพระไตรปิฎกโดยปริยัตินี่มันสิเสื่อมถอยน้อยลง น้อยลง บ่มีผู้ใดมาเว้าให้ฟัง แล้วก็ผู้ฟังก็ขี้คร้านอยู่แล้วนะ กูฟังเอา กูคร้านอ่าน ถ้าอ่านแล้วก็บ่เข้าใจอีกเด้ เนาะ มันธรรมดาเด้ บ่ได้เข้าใจง่ายๆ เด้อ การอ่านพระไตรปิฎกนะ อันนี้จักมันหยัง จักมันหยังอยู่หั่นแหล้ว ตัดสินฮอดบ่จักซ้ำ เป็นยังน้อยรู้จักบ่ ไป ยอ่านจบจักเล่มอยู่วะ โอ้ย ใกล้สิตายแล้วยังบ่อยากหยัง จั่งซั่นแหล้ว นั่นแหละ หลายๆ อย่างที่เฮาบ่รู้จัก คือจั่งมื้อจุติจิตของพระพุทธเจ้าเฮาจั่งซี้ ก็บ่มีผู้ใดค่อยเอามาเว้าแม่นบ่ล่ะ วันจุติจิตมีความสำคัญขนาดใด วันจุติจิตการเคลื่อนที่จากเทพชั้นดุสิตเคลื่อนที่สู่พระครรภ์ของมารดานี่ ธรรมดาบ่ ในมื้อนั้นคนตาบอดก็ตาดี คนหูหนวกก็หูดี คนหลังค่อมก็เกิดกายตรง คนง่อยเปี้ยเสียขาปัญญาอ่อน ขาโล่งขาลีบแบบใดก็ซ่าง เกิดกลายเป็นคนดีปกติทั้งเบิดเลย จั่งซี้ คนที่เคยเป็นศัตรูกันก็เกิดเป็นคนที่ฮักกัน ประตูหน้าต่างที่เคยปิดอยู่ก็เปิดอ้าเอาเอง เสียงฆ้องเสียงกลองต่างๆ ก็ดังขึ้น เพรีต่างๆ ก็ดังขึ้นเอาเอง กระดิ่งหรือระฆังบ่มีผู้ตีก็ตีขึ้นเอาเอง จักบ่ล่ะ หลายๆ อย่างที่มันเกิดขึ้นเอาเอง ในบุพพนิมิตทั้งเบิด 32 อย่างเกิดขึ้น นั่นก็หมายความว่าดวงตาของโลกได้เกิดขึ้นแล้ว โลกทั้งสามเด้ ว่ามันโลก แต่โลกมนุษย์เด้นี่ มันเลยดังขึ้นเอาเอง ดอกไม้อยู่เทิงฟ้าก็โปรยปรายลงมาเอาเองจั่งซี้ เทวดาเขาดีใจ ในวันจุติจั่งซี้ มันเป็นวันสำคัญอันหนึ่งที่คนที่เป็นแม่ของพระพุทธเจ้านั่นน่ะ บ่แม่นคนธรรมดาบ่สิมานั่นเด้ บ่แม่นคนธรรมดา หลังจากจุติเข้าสู่พระครรภ์แล้ว ท้องก็บ่ได้ใหญ่ขึ้น แล้วก็สามารถเว้ากับแม่ได้ในท้องพุ้นเด้ ธรรมดาบ่ ชาติที่เพิ่นกล่าวอภิสวาจา มีอยู่สามชาติ ไล่ย้อนขึ้นหลังไปก่อน ชาติแรกที่เว้าคือพระมโหสถ จักว่าล่ะ ชาตินั้นครับ พระมโหสถก็เป็นแบบนั้น คนที่เป็นป่วย คนที่เป็นโรคอันนั้นอันนี้ ที่จริงก็พระอินทร์เอาท่อนไม้จันทน์ดอกมันเด้ให้นะ หลังจากออกจากท้องแม่มาแล้วปุ๊บนี่ แล้วก็กำเอาอันแท่งยาไว้นั่นนะ มโหสถนั่นน่ะ แม่เลยถามว่าลูกได้หยังมา ยาแม่ นะ นี่ เกิดมาเว้าได้เลย นี่ชาติหนึ่ง ชาติที่สองก็มาตอนเป็นพระเวสสันดร จักว่าล่ะ พอต่อออกจากท้องแม่มาแล้วนั่น ถามแม่ แม่ พวกเฮามีทรัพย์มากขนาดใด เฮ็ดหยังล่ะ แม่ว่า เฮ็ดหยังล่ะ ลูกสิให้ทาน ว่าซั่น แม่ก็จับเอามือลูกมาไว้ แล้วก็เอาเงินนั่น 1,000 กหาปณะมาวางใส่ไว้ ลูกสิให้ทาน เริ่มแต่มื้อนี้เป็นต้นไป นั่นเพิ่นเว้าตอนที่สอง นี่ชาติที่สาม คือชาติที่เป็นพระโคดมเฮานี่แหละ นั่นแหละ มีสามชาติที่เกิดมาเว้าได้เลย จักบ่ล่ะ หาวิธีด่าคนอีกแล้ว มันสิจักที่จะแทนหยัง เป็นจั่งซั่นล่ะ ชาติที่เป็นพุทธเจ้าเฮานี่ ที่เพิ่นออกจากครรภ์ จุติจิตก็อย่างหนึ่ง แต่ว่ามีบุพนิมิต 32 เสมอกันกับวันประสูติ มีบุพนิมิต 32 คือกันเด้อ แต่วันนั้นสิสำคัญอย่างยิ่งสำหรับแม่ จักบ่ล่ะ สำคัญอย่างยิ่งสำหรับแม่ สามารถทำบุญอุทิศให้ถึงผู้เป็นมารดาก่อน เพิ่นให้ความสำคัญกับมารดากว่า จักบ่ล่ะ ผู้ใดทำบุญอุทิศให้กับมารดาแม่นั่นน่ะ ภายในเจ็ดชั่วโคตร ขึ้นมาเบิดเลย ตกนรกก็ซ่าง เปรตก็ตาม ชนิดใดก็ตาม จักว่าสัตว์เดรัจฉานก็ช่าง เมื่อมีการอุทิศบุญตรงนี้ปุ๊บ เขาจะเสียชีวิตแล้วก็ขึ้นสู่สวรรค์ จักบ่ล่ะ นั่นแหละ มันมีความสำคัญตรงนี้ ก็เฮาสิเว้าเล่าแล้วเว้าอีก ย้ำแล้วย้ำอีก ในเรื่องของแม่นี่ บุคคลผู้มีความระลึกนึกถึงตรงนี้ บุญกุศลที่เฮาเฮ็ดนี่น่ะ จักบ่ล่ะ มันสิหนุนให้เฮาได้รู้ธรรมเห็นธรรมเร็วขึ้น ก็สิเน้นย้ำนะ สิหนุนเฮาเองให้เฮาเนี่ยได้รู้ธรรมเห็นธรรมเร็วขึ้น เป็นจั่งซั้น เลยเน้นอันเรื่องนี้ มื้อประสูติก็แบบเดียวกัน มื้อจุติจิตก็แบบเดียวกันนี่แหละเด้อ แต่มื้อจุติจิตที่สำคัญตรงนี้ สำคัญตรงสามารถทำบุญอุทิศให้แม่นี่ ขึ้นมาในเจ็ดชั่วโคตร แต่ละปี ปีหนึ่งก็เทื่อเดียวตัว มันจุติเทื่อเดียวตัว คือเกิดตัวก็เกิดเทื่อเดียว แต่ตัวมันเกิดดูเด้ เนาะ บ่แม่นผีบ้าในหมู่นี้เด้เนาะ เดี๋ยวก็ซื้อเค้กมา Happy Birthday to you ซั่น โอ้ย กูสิด่าไปอยู่จักหน่อย เฉพาะมันอ้วนนะ จั่งซั้นตั๊ว แฮปปี้เบิร์ธเดย์ว่าเด้ เฮาล่ะบ่ฮอด คือบ่คิดพ้อ จักเกิดวันใด บ่ได้สนใจเลยเด้อ อันแนวหมู่นี้ วันที่เท่าใดก็บ่ได้สนใจ วันใดก็บ่สนใจ มีแต่เลยไปเลย เอาตามสมมุติมันซื่อๆ เวลาไปติดต่องานส่วนราชการซื่อๆ เด้ อันนั้น วันที่เท่านี้ อันเท่านี้ว่าซื่อๆ เด้ แต่เฮาไปใส่ใจว่าสิมาอันจัดงานวันเกิด บ่ได้เคยมีจักเทื่อ ใช่บ่ล่ะ จั่งซั้นแหล้ว เป็นยังน้อยก็เฮ็ดเด่น แม่นบ่ ทั้งสองนั่นล่ะ เฮ้ย เสื้อผ้าเพิ่นอ้วน จั่งซั้นแหล้ว เนี่ยมันสำคัญ เรียกว่า คนที่หาได้ยากอีกประเภทหนึ่ง คือบุคคลที่มีความกตัญญูตะเวทิตา กตัญญูธรรมดามันแค่ว่าระลึกนึกถึงคุณเด้ แต่ว่าตะเวทิตาหมายถึงสนองคุณเด้ เข้าใจบ่ล่ะ สนองคุณเด้นี่ เป็นบุคคลที่หาได้ยาก แม่นบ่ เลยเน้นย้ำพวกนี้ ธรรมอันนี้ คุณธรรมอันนี้ สิเฮ็ดให้เฮาหนุน เฮ็ดให้เฮารู้ธรรมเร็ว ตามธรรมดามันสิโดนๆ นานๆ จั่งซี้ เฮาก็ได้รู้ได้เร็ว ดีบ่ดีได้ชาตินี้ เข้าใจบ่ล่ะ ได้ชาตินี้แหละ แล้วที่วิธีที่เฮาฝึกอยู่นี่ บ่บอกซื่อๆ เด้ว่าผลตกค้างมันน้อย มัน โสดาบันนี่บ่บอกซื่อๆ เด้ว่ามันสิ คือจะเอาอรหันต์โลด อย่างน้อยๆ บัดนี้เฮาว่า เฮาแค่ว่าอย่างน้อยๆ เป็นอนาคามีเด้อ บ่กลับมาเกิดเด้อ เนี่ย แต่ว่ามันคาคิดฮอดผัวอยู่ คืออีบูดจั่งซี้ มันก็สิตกเป็นโสดาสกิทาคาอยู่หั่นนา เพราะมันหายาก อันนั้น เป็นแม่นตามาเบิ่งเฮาเลย กะว่าอยู่ เป็นตาจิงว่าเด้ อีห่า หายากกะดอเนาะ เสื้อสิได้โหดเหี้ยมบานนี้ หน้าตา นั่นแหละ มันสิตกค้างไว้ ยังเป็นโสดา ยังเป็นสกิทาคาอยู่ โสดาก็มีสามประเภทนี่ล่ะ สัจจุคตะ เกิดไม่เกินเจ็ดชาติ นี่ล่ะ โกลังโกละ ไม่เกินสาม แล้วก็เอกพีชี เนี่ย เกิดอีกชาติหนึ่งจั่งซี้นะ มันก็แล้วแต่ความรักความอาลัยของไผของมันนั่นแหละ เป็นจั่งซั้น นี่ตัวนี้เป็นคุณธรรมรองรับไว้เด้ เป็นหยังคือพาเฮ็ดอีหยังแบบนี้นะ หรือพาเฮ็ดแบบนี้ล่ะ ชาติที่พุทธเจ้าเฮาถวายเสวยชาติเป็นโพธิสัตว์ที่เว้าได้แต่เกิด จื่อได้บ่บัดนี้ เอาไปตอบเขาแหน่เด้อ ยังก็ถาม หลวงพ่อว่า กูบ่รู้เอาเอง จักแล้ว หลวงพ่อน่ะว่าจักแล้ว ดันกันเด้อนี่ เอาเฮาไปอ่านเนาะ แต่เขาถามมันหนังสือเล่มใด กูบ่รู้จัก หลวงพ่อว่าเลย ชาติใดเนี่ยก็บ่รู้จักอีกนะ ชาติแรก มโหสถ เด้อ แม่ถามว่าได้หยังมาล่ะ ยาตัวแม่ เข้าใจบ่ล่ะ โอ้ ยาติ พ่อเพิ่นเป็นโรคปวดหัว จักบ่ พระอินทร์เอายามาวางใส่กำมือไว้ ก็กำไว้ ก็เลยแบออกมาให้มือแม่เบิ่ง มึงได้หยังมาล่ะ นะ ก็ยาตัวแม่หั่นนะ ง่ายๆ ก็จั่งซั้นแหล้ว แล้วคนก็หายจากเจ็บไข้ได้ป่วย พอเอาไปฝนจิ๊กๆ แล้วก็มาทาซื่อๆ ก็เซานะ ต่อมาเสียงความซาความลือขึ้นไป เลยเอิ้นมโหสถ โหสถนี่แปลว่ายา มหา จักว่า ก็เลยเอิ้นว่า คนหายป่วยโรคใหญ่เลยเอิ้นพระมโหสถ ว่า ก็คือมหาคือความยิ่งใหญ่นั่นแหละ ยาใหญ่ เจ้าพ่อยาใหญ่ บอกครั้งหนึ่ง พอครั้งสองบอกพระเวสนะ ออกปุ๊บลงมาบอกกับแม่ แม่เฮามีเงินหลายปานใดนะ จะไปหยังล่ะ ลูกสิให้ทานนะ เพิ่นเว้ากัน ก็ว่าจั่งซี้ล่ะ เข้าใจบ่ล่ะ ก็เลยเอาเงินมาปงใส่มือลูกไว้ เริ่มให้ทานแต่มื้อนี้ เห็นบ่ล่ะ แหละเป็นจั่งซั้น นี่ชาติสุดท้ายนี่ ก็คือชาติที่เป็นพระพุทธเจ้าโคดมเฮานี่แหละ อันนั้นทางเว้าแล้ว เราจะเป็นผู้เลิศในโลก เราจะเป็นหนึ่งในโลก ชาตินี้สิเป็นชาติสุดท้ายของเฮา เฮาสิบ่กลับมาเกิดอีก เนี่ย ก็เว้าแบบนี้ละ แต่ว่าล่ะ ว่าหาแต่เว้าบาลีก็ได้ บ่เข้าใจดอก หามัสสามิอย่างเงี้ย บ่ว่าก็ได้ดอก พอส่ำนั้นแหละ ผู้ฟังอยู่เดี๋ยวนี้ก็ได้ พอสินั่นดอก แต่ว่าภาษานี่พอเข้าใจอยู่เนาะ เพิ่นออกจากท้องแม่ เพิ่นยืนออกเด้ ต้นลังทั้งคู่โน้มกิ่งลงมาแม่นบ่ล่ะ แม่เพิ่นก็จับไว้ล่ะ ก็ออกทั้งยืนเด้ แม่ก็บ่ได้เจ็บดอก นิดๆ นิดหน่อย เฮ็ดเป็นเครื่องหมายว่าสิออกลูกซื่อๆ มันคือคนสิปวดขี้นี่นะ ก็สิส่ำนั่นแหละ ก็คือเฮาไปปวดขี้นี่แหละ คุยปานว่าออกตัวเองเนาะ กูก็เลย ได้ความรู้สึกปานนั้นละ ปานสิออกก็ ปานออกเอาเองเลย มันได้ความรู้สึกปานนั้นละ นนลงมาก็ยืน ก็ออกมาล่ะ ผู้ใดหลับก่อนหมู่ พระพรหมเด้หลับก่อนหมู่ พรหมทั้งสี่หลับก่อน ประคองย่างไปซะก่อน น้ำร้อนน้ำเย็นจากฟากฟ้าลงมาเช็ดเนื้อตัวของเพิ่นเอง ย่างไปได้เจ็ดก้าว ก้าวแรกสิลงสู่แผ่นดิน เหยียบเสมอกันก่อน เข้าใจบ่ ฟังเอาดีๆ เด้อ ผู้ใดมีเคล็ดลับ รู้จักบ่ล่ะ ตอนที่ออกจากท้องแม่ปุ๊บนี่ เท้าพระหัตถ์พระบาททั้งสอง เหยียบแผ่นดินเสมอกัน หันหน้าไปทางทิศเหนือ ก้าวขวาก่อน เข้าใจบ่ล่ะ ก้าวขวาก่อน หมู่มหาพรหมทั้งหลายทั้งสี่นี่ประคองไว้ บ่ให้ล้ม คล้องไว้ พวกนางเทพธิดาสวรรค์ทั้งหลาย เอาน้ำร้อนน้ำอุ่นน้ำเย็นมาเช็ดตนเช็ดตัวอยู่ในหั่นแหละ แล้วก็ถอยออกมา มหาราชทั้งสี่เป็นผู้รับไว้ ประคองไว้อีกทีหนึ่ง เห็นบ่ เอาผ้ายังนุ่มนั่นแหละ มารับไว้ นั่นแหละ แล้วเราก็ยกมือขึ้น มือขวา นิ้วชี้ขวา เราจะเป็นเลิศในโลก เราจะเป็นหนึ่งในโลก ชาตินี้จะเป็นชาติสุดท้ายของเรา เนี่ย นั่นแหละ มันเว้าแบบนี้ ในชาติสุดท้ายนี่เว้าแบบนี้ หลังจากนั้นก็ หมู่นางสนมทั้งหลายนั่น จั่งมาประคองเอา จั่งตกสู่มือมนุษย์ พรหมก่อน เทวดาสอง มนุษย์สามเด้อ อย่าลืม เฮ็ด ก้าวขวาก่อน แล้วหันหน้าไปทางทิศเหนือ ยกมือขึ้นแบบนี้ จักว่าล่ะ นิ้วชี้ เพิ่นตรัสรู้ เพิ่นหันหน้าไปทางทิศตะวันออก ถ้า อันนี้เว้าลัดเอาดอก ตรัสรู้หันหน้าไปทางทิศตะวันออก หลังจากตรัสรู้แล้ว เดินทางลงไปทางใต้ แล้วก็ไปเสวยวิมุตติสุข อยู่ถึง 7 อาทิตย์ หันหน้าไปทางทิศใต้ บ่เฮ็ดหยัง รู้จักบ่ บ่เฮ็ดหยัง พญางูมุจลินน่ะ มาแผ่บังพานไว้ ฝนมันตก จักว่าจั่งซั้น บังแดดบังลมไว้ให้ บ่เฮ็ดหยังเด้ จักบ่ เข้าใจบ่ว่าบ่เฮ็ดหยัง หลังจากนั้นมาปุ๊บแล้ว เพิ่นจั่งมาระลึกนึกถึงว่าผู้ใดสมควรสิมีดวงตาธุลีในดวงตาหน่อย แต่ว่าสิบ่เข้าใจดอก คนปัญญาอ่อนกับคนปัญญาแก่มันมีมากมีน้อยกว่ากัน โอ้ คนมีปัญญาแก่พอสิได้รับฟังธรรมได้มีอยู่ตัวนี้ ความหมายเพิ่น แต่ว่าธุลีในดวงตาน้อยนี่บ่เข้าใจอีก ก็สิเข้าใจแต่ว่าดินไงเข้าตาซื่อๆ คือตาสินเข้าใจว่าส่ำนั้น ดินไงเข้าตา คือคนกิเลสหนากับกิเลสบางนะ ความหมายเพิ่น เพิ่นระลึกถึงก็ โอ้ ปัญจวัคคีย์ทั้งห้ายังอยู่นะ เพิ่นก็เลยหันพระพักตร์ไปทางทิศเหนือ ก้าวขวาก่อน ขึ้นไปทางทิศเหนือนั่นแหละ นั่นแหละ พระสัทธรรมจึงกระจายออกไปสู่ในเจ็ดทวีป นี่เห็นว่าเฮาตั้งพระนี่ จักว่าล่ะ หันหน้าไปทางใด จั่งซั้นตั๊ว ทิศเหนือกับทิศตะวันออกเท่านั้น อย่าไปเฮ็ดทิศอื่น ทิศใต้เศร้าหมอง ทิศตะวันตกบ่เจริญ เสื่อมอย่างเดียว จักว่าล่ะ ว่าสิตายยังหันไป ตอนเพิ่นสิตาย เพิ่นหันหัวไปทางใด จักบ่ล่ะ หันหัวไปทางทิศเหนือ แต่ว่าหน้าไปทางทิศตะวันตก ตะแคงนี่ จักบ่ นั่นแหละ ว่าสิตายเป็นจั่งซั้น ทางทิศใต้บ่เฮ็ดหยัง จักบ่ บ่เฮ็ดหยัง นั่นแหละ คิดเอาตั๊ว เนาะ เฮาเฮ็ดเอาตามพุทธประเพณี พุทธวงศ์เด้นี่ พุทธวงศ์เด้นี่ บ่ได้เอาทั่วไปเด้ บ่ได้เอานำพราหมณ์เพราหมณ์มาทางใด แล้วก็เว้าแปลกๆ ให้ฟังซื่อดอก แนวคนบ่เว้า เฮาบ่แม่นคน เฮาก็เว้าเลยเนาะ เนาะ ตาสิน ว่าทุกคนระลึกนึกถึงบุญคุณแม่พ่อนะ การที่เฮาทำบุญอุทิศหาแม่มากๆ โดยเฉพาะวันสำคัญก็คือวันจุติจิต แม้แต่ว่ามีบุพนิมิตเป็นอันเดียวกัน หมายถึงเหตุการณ์ที่เกิดขึ้นในวันนั้น 32 อย่าง วันจุติจิตกับวันนั้น ประสูติ วันเกิดนั่นน่ะ ได้เดียวกัน แต่ว่าความต่างตรงที่ว่าทำบุญแม่นของทานหยังเล็กน้อยก็ตามนี่แหม สามารถเฮ็ดให้มารดาขึ้นจากอบายภูมิได้ ไปจุติที่สวรรค์ได้เลยนี่แหม มีความต่างนี่บ่ วันเกิดเพิ่นมื้อนั้นก็คือกัน ประตูหน้าต่างก็เปิดเอาเอง เครื่องดนตรีสีคีตะหยังทั้งหลายก็ดังเอาเอง เล่นเอาเอง ดอกไม้ดอกหยังก็ต้องเอาเอง น้ำพุ่งขึ้นจากฟ้า น้ำจากฟ้าตกลงดินก็เป็นเอาเอง เนี่ย 32 อย่างพุ้นเนาะ คนที่เคยเกลียดกันก็ฮักกัน คนง่อยเปี้ยเสียขาปัญญาอ่อน ตาบอดหูหนวกหยังก็แล้วแต่ คืนดีกันเบิด ในมื้อนั้นเป็นบุพะเดียวกัน นั่นแหละ มื้อจุติจิตกับมื้อประสูติ เพิ่นอยู่ในท้องแม่เพิ่น 10 เดือน โดยตำราว่า แต่เฮาบอกว่า 10 เดือนกับ 15 มื้อ โดยจุติจิต บัดนี้เฮามาไล่คืนใส่กันเอาเด้อ จุติจิต 15 ค่ำเดือน 7 แม่นบ่ ส่วนวันประสูตินี่ 6 ค่ำเดือนหยัง 15 ค่ำเดือนหยัง เดือน 6 เว้าผิด 6 ค่ำว่าซั่น 15 ค่ำเดือน 6 นั่นแหละ คนละเดือน เพิ่นบ่ได้คือเฮา ก็คนมีบุญเนาะ สั่งสมบารมีมาทั้งหลายก็เพื่อสิให้พวกเฮานั่นหาทางออกจากทุกข์ บ่ได้แม่นหยังละ หลายอย่างอยู่ดอก เว้าบ่เบิดดอก แล้วแต่มันอยากเว้า เว้าไปแต่ละมื้อ ว่าสิเว้าอันหนึ่งจังซี่ มันก็บ่เว้า มันก็เว้าไปอีกอันหนึ่ง เป็นจังซี่ แต่ว่าเว้าแต่แนวพิสดารนี่แหละ แนวคนบ่มาเว้า มันแม่นของง่ายปานใดเด้ อันแนวจังซี่ เข้าใจบ่ล่ะ เว้าให้คนบ่จักที่จักแดนฟังนี่ โอ้ย เกิดประโยชน์บ่เนาะกูบาดนี้เนาะ พอมีประโยชน์จักหน่อยอยู่บ่ ขอเสียงแหน่สู ตอบมาในคอมเมนต์แหน่สู พอมีประโยชน์จักหน่อยอยู่บ่ ขอเสียงหน่อย จังซั่นตั๊ว ธรรมะเฮาบ่ได้เคร่งเครียดเด้ บ่ซั้นเอิ้นว่ารู้ตื่นเบิกบานและหัวเราะบ่ จังซั่นแหล้ว แล้วมันลืมล่ะ เห็นบ่ หันกลับมาเรื่องนี้ เรื่อง เว้าแล้วบ่ นาฬกสูตร เว้าแล้วเนาะ หลานของกาลเทวินดาบสแหม เว้าแล้วเนาะ นั่นแล้ว เอาแล้วว่าผู้ใดบวชก่อนหมู่ แต่ว่าหั้นบ่ได้บวช บ่ได้บวชโดยพระพุทธเจ้า บวชตอนเพิ่นออกมาแล้วได้ 5 มื้อ พุทธเจ้าประสูติออกมาแล้วได้ 5 มื้อเด้อ นั่นแหละ กาลเทวินดาบส ไปเอาหลานมาบวช บวชรอบุรุษผู้นี้ผู้เดียว อย่าตรงต่อผู้อื่น ตรงต่อผู้นี้ผู้เดียว นั่นน่ะ นั่นเลยเอิ้นว่า นาฬกสูตร ปฏิบัติได้ยากพร้อม ปฏิบัติแบบลาว มีผู้เดียวเท่านั้น บิณฑบาตบ่ซ้ำหม่องเก่า ฉันข้าวก็บ่ซ้ำหม่องเก่า นอนก็บ่ซ้ำหม่องเก่า ไปใหม่ ไปใหม่ ไปใหม่เรื่อยๆ ทรมานแฮงเด้ บ่ธรรมดาเด้ บ่ได้อยู่ ร่างกายถูกทรมานแฮง ไปฟังธรรมพุทธเจ้าเทื่อเดียวก็บรรลุ หลังจากบรรลุแล้วก็ไปตาย ตายซ้ำ มีผู้เดียวนั่นแหละ พุทธเจ้าตรัสบ่กี่บาทพระคาถาเด้นะ เพิ่นก็บอกความละเอียดของฌาน ฌานทั้งหลาย ที่ผู้คนเข้าไปยึดมั่นถือมั่น ที่บอกว่าความสงบ สงบที่มีอัตตา สงบที่มีตัวตน คือสงบบ่อยากรู้ บ่อยากรับรู้สิ่งใดเลย คือก็เว้าดูๆ อยู่ดอกว่าเปรียบเสมือนว่าคนนี่ พอแต่มีเรื่องราวหยังขึ้น โอ้ย วุ่นวายเด้ นี่จะเข้าไปนอนหลับโลดนะ นี่ฌานตัวนี้เป็นฌานโลกิยะฌานเด้อ เข้าใจบ่ล่ะ บัดนี้ผู้ได้โลกุตระบัดนี้ มันเป็นแค่เครื่องพักของเขาเจ้า แล้วก็ล่ะ พวกฌานพวกเหล่านี้ ถ้าประกอบไปด้วยวิปัสสนาญาณและปัญญา มีการตามรู้เห็นความเกิดดับ โดยอนิจจัง โดยทุกข์ โดยอนัตตา โดยสิ่งทั้งหลายทั้งปวง ย่อมเคลื่อนสู่ความแตกดับ ถอยออกมาเบิ่งมันซื่อๆ เด้ ในความวุ่นวายนั้นย่อมมีความสงบอยู่ เนี่ย มันบ่คือกันกับฌานทั้งหลายเหล่านั้น อย่างว่า เป็นอย่างว่านั่นแหละ สมัยตะกี้ คำว่าอนิจจังทุกขังอนัตตา บ่มีผู้ใดเปิดเผยขึ้น เปิดเผยก็เปิดเผยเรื่องอนิจจังทุกขังอนัตตาเท่านั้นแหละ ส่วนอริยสัจสี่ ปฏิจจสมุปบาท หรืออื่นๆ ที่เป็นเครื่องสนับสนุนนี่ สนับสนุนแค่ให้เห็นอนิจจังทุกขังอนัตตาเท่านั้น เข้าใจบ่ล่ะ ความยึดมั่นถือมั่นในความมีอัตตาตัวตนทั้งหลายเท่านั้นเด้ หรือว่าฌานทั้งหลายที่เขาเจ้าบ่อาจสามารถเข้าถึงหรือบรรลุได้นี่ เพราะว่าเขาเจ้าเข้าไปยึดมั่นถือมั่นในความสงบ เอาความสงบโดยถ่ายเดียวโดยบ่ได้ไปพิจารณา บ่มีวิปัสสนาญาณเข้าไปคลุม จักบ่ล่ะ แต่ว่าสิ่งที่มีวิปัสสนาญาณเข้าไปคลุมนั่นน่ะ ก็ฌานอันเดียวกันนั่นแหละ เพียงแต่ว่าเป็นเครื่องอยู่ พวกเฮาจึงบอกว่าเฮาบ่นิยมเด้อ รูปฌานสี่หรืออรูปฌานสี่ อันเป็นที่สุด เฮาเอาแค่ทรงฌาน มันจึงเป็นวิปัสสนากับสมถะตีคู่กันไป สมถะก็คือเฮาแค่ฌานที่แรก รู้ลมเข้ารู้ลมออก แล้วมีอาการปีติเกิดขึ้น แล้วคอยสังเกตความคิดของเฮา ว่ามันเที่ยงหรือบ่เที่ยง ที่มันแล่นไปถึงผู้นั้น ไปถึงผู้นี้ ไปรักคนนั้น ไปเกลียดคนนี้ ก็เริ่มเห็นอารมณ์ความรู้สึกที่เข้าไปยึดมั่นถือมั่น เฮาก็สิเห็นคำว่าสิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น บัดนี้ฌานทั้งหลายเหล่านี้ก็เลยเป็นแค่เครื่องอยู่ เครื่องอยู่ เครื่องเล่นของพระอริยะเจ้าทั้งหลาย นั่นแหละ จึงว่าเป็นหยังคือพากันว่า เป็นหยังคืออยากให้ทรงฌานแท้ เพราะว่ามีเครื่องรองรับหลาย และการทรงฌานและก็การเห็นสิ่งเหล่านี้ การเห็นอารมณ์ของเจ้าของเอง ในความเกิด ในความดับ พร้อมใจ และบ่พอใจนี่เกิดดับ เข้าใจบ่นี่ พอใจก็มี บ่พอใจก็มี มีเกิดดับแหม เดี๋ยวก็พอใจกับผู้นี้ เดี๋ยวก็บ่พอใจ ขนาดคนเดียวกันแท้ๆ มันก็ยังมีทั้งพอใจและไม่พอใจในคนเดียวกันนั่นแหม นี่แหม เห็นความเกิดดับอันนี้แหม เห็นความบ่เที่ยงแท้แน่นอน เป็นอนิจจัง ถ้าเฮาเข้าไปยึด เกิดแล้วบ่อยากให้มันดับ มันก็เลยทุกข์ อนิจจังกับอนัตตา ถ้าเฮาบ่ยึดแล้ว ทุกขังมันสิมาจากไส อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลาง เพราะคนเข้าไปยึดอนิจจังเด้ ความไม่เที่ยงแน่นอนของทุกชีวิตสรรพสิ่ง ความไม่เที่ยงแน่นอนของใจเฮาอีก ความไม่เที่ยงแท้แน่นอนของอารมณ์ เข้าใจบ่ล่ะ เนี่ย ตัวตนมันอยู่นี่ บัดนี้มันก็ค่อยเห็นไปเรื่อย เห็นไปเรื่อย มันก็ปล่อยวางเองนะ โดยคำว่าปัญญา หรือสังขารุเปกขาญาณก็ซ่าง คือเห็นความเกิดดับนี่ ภังคานุปัสสนา เห็นความเกิดดับนี่จัก เห็นแบบนั้น เห็นแบบนี้มาแล้ว มันก็มาถอย มันก็มาอยู่กลางๆ มันก็ซ่อมเบิ่งความคิดเจ้าของเองตัวนี้ แล้วก็การปฏิบัติของเฮาที่เฮ็ดอยู่เดี๋ยวนี้ อย่างน้อยเฮาสิรับ เฮาสิเข้าถึงคำว่าโอรัมภาคิยะ ละสังโยชน์ห้าเลยทีเดียวเด้นี่ จักบ่ล่ะ คำว่าความพอใจตัวเดียวนั่นแหละ พอใจในรูป รส กลิ่น เสียง สัมผัส อารมณ์แห่งความรู้สึก ที่เข้าไปยึดมั่นถือมั่น มันยึดในรูป ยึดในเวทนา สัญญา สังขาร วิญญาณ บาดนี้เฮาบ่เอา เฮาเอาลมหายใจเข้าออก ทุกอย่างมันเนื่องจากรูป เฮาสิละรูปและอรูป เข้าใจบ่ คำว่า รูปราคะ รูปร่างลักษณะท่าทางของบุคคล มักแบบนี้ รูปร่างลักษณะท่าทางแบบนี้ แบบนี้ ยิ้มหัวแบบนี้ เสียงหัวเราะแบบนี้ มีกลิ่นโตแบบนี้ มักแบบนี้ จักบ่ สยายผมแบบนี้ จักบ่ ในมารยา 40 อย่าง ฮู้จัก แท็กซี่ มึงฮู้จักอยู่บ่นี่ มารยา 40 มารยาหญิง มีหยังแหน่ จักอยู่บ่ เวลามันมักผู้บ่าว จักบ่ สะดิ้ง รู้จักบ่ เวลามันสะดีดสะดิ้ง เนาะ ทำท่ายิ้มลอยๆ หนึ่ง ทำท่าเสยผมสยายผม สอง แม่นบ่ล่ะ ทำท่าเลิกขาซ้าย เลิกขาขวา ทำท่าเกาดาก แต่มีเด็กน้อยก็ทำท่าอุ้มเด็กน้อย ทำท่าเฮ็ดให้เด็กน้อยยิ้ม แล้วก็ทำท่ายิ้มกับเด็กน้อย จักบ่ล่ะ ทำท่าเอาอัน เขี่ยขี้เล็บในเจ้าของเองมั่ง แล้วก็ทำท่าเขี่ยตีน เอาตีนเขี่ยตีน ตีนซ้ายเขี่ยตีนซ้าย ตีนซ้ายเขี่ยตีนขวา ทำท่าแกะเล็บอันนั้นนี่ ทำท่าเอาเด็กน้อยมาลำ แล้วก็ลำให้เด็กน้อยฟ้อน แล้วก็เด็กน้อยลำตัวเองฟ้อนมั่งเด้ ธรรมดาบ่ นั่นแหละ มารยาหญิง 40 อย่าง ผีเขี้ยว จักว่าล่ะ ไอ้ท่านนี่นั่นแหละ มึงแม่นถ้าว่าบ่แม่น เนาะ เห็นว่าอันพ่อเล็กแม่น้อย เจ้าก็เคี่ยวแบบนั้นใส่กัน เอาอีหลี มันหนีบ่พ้นดอกนะ ชายตาซ้าย ชายตาขวา เห็นบ่ล่ะ เฮ็ดอันใดก็ได้ที่มันให้เขาสะดุดเจ้าของเอง จั่งซั้นแหล้ว นั่นแหละ นี่เพิ่นสอนพระเด้ สอนภิกษุผู้มีราคะกล้าเด้นี่ เพิ่นเว้าอดีตนิทาน แล้วเพิ่นก็เว้าเรื่องนี้แหละ พระองค์นั้นได้บรรลุ จักว่าล่ะ พระพุทธเจ้าเฮาสอนพระเด้นี่ พระองค์นั้นสิสึก อยู่บ่ได้ สิ โอ้ บ่ไหว มักแฮง จักว่าล่ะ เพิ่นก็เลยสอน เธอเคยเกิดเคยตายกับผู้นี้ แล้วถูกนางผู้นี้ฆ่ามาเท่าใดชาติ เธอยังบ่รู้เข้าใจมารยาหญิงบ่ ซั่น ที่จริงบ่ได้แม่นมารยาดอก เจ้าของนั่นแหละ มักเขาเอง จักว่าล่ะ เขาก็อยู่แต่เขา เขาก็ยิ้มหัวแต่เขา เฮาก็ไปดึงมันเข้ามาเองเนาะ จั่งซั้นตั๊ว เห็นบ่ พ่อใหญ่น้อย มักเขาล่ะ อันเนื่องจากรูป เจ้าก็จำรูปร่างหน้าตามาแม่นบ่ล่ะ อารูปแม่นหยังบ่เด้ เจ้าก็คิดปรุงแต่งว่านอนกับเขา มีอารมณ์ตั๊วบัดนี้ แม่นบ่ซั่น แม่นบ่ตาสิน ตะกี้มันเป็นตาอยู่เด้ คือ อันอัตตปึงเพิ่นนั่น เดี๋ยวนี้มัน โอ้ย จะกูจะเอาไปเผาถิ่มแล้ว จั่งซั้นล่ะ นั่นแหละ ที่เฮารู้ลมหายใจเข้าออก ละรูป จักว่าคือรูปราคะ และอรูปราคะเลยทีเดียว เป็นสังโยชน์ห้า เว้าภาษาอันปริยัติบัดนี้ สังโยชน์ห้าเลยเด้ เฮาละอยู่นี่ รู้ลมเข้า รู้ลมออก แล้วมีอาการปีติอุณาโลมเกิดขึ้นแค่นี้ จักว่าล่ะ ผู้ใดตายในนี่อย่างน้อยๆ ก็คืออนาคา แต่ว่าบุคคลทำบ่อยทำมาก ได้อรหันต์ในปัจจุบัน ปัจจุบันขณะมีชีวิตอยู่ ถ้าถึงขนาดนั้น ได้อรหันต์ในขณะที่ใจขาดตาย สิ้นชีพพร้อมกันเลย จักบ่ล่ะ สิ้นชีพ ชีวะ ชีวะนั่นคือความรู้สึก จักบ่ ชีพร่างกายนี่ยังอย่างหนึ่งอยู่เด้ ทางโลกเขาว่าตาย จักบ่ เซาหายใจแล้ว แต่ว่าความรับรู้รู้สึกอันหนึ่ง มันยังมีอยู่ที่เกี่ยวเนื่องกันกับกาย มันมีอยู่ มันสิได้ตอนนั้นก็มีเด้ มีละเอียดเด้ ชีวะแหม จักบ่ล่ะ จักชีวะบ่ บ่แม่นคือหมอเขาเว้าเด้ เว้าเรื่องพระพุทธเจ้าเว้าเด้ อันนี้ ความรู้สึกที่ยังมีอยู่ ที่ต่อเนื่องกัน ระหว่าง มันยังมีใยอันหนึ่งบางๆ อยู่กับร่างกายมันซึมอยู่นี่ ถ้าพิจารณาปุ๊บว่าบ่เป็นของตน กูบ่เอากับมึงอีกแล้ว ปึ๊ดเลยเด้ อรหันต์เลยเด้นั่น นั่นแหละว่าตายได้ตอนใจขาดเป็นแบบนั้น จักบ่ ชีวะ บ่เห็นบ่ อันเฮาต้องสิกขาสาอาชีวะนั่นน่ะ เห็นบ่ บ่แม่นอาชีวะตีกันเด้ สิ้นชีพ ขาดออกจากอารมณ์เด้นั่นน่ะ ขาดออกจากอารมณ์เด้นั่น จักบ่ ละอารมณ์ตัวเดียวเท่านั้นเด้ ทั้งเบิดมันก็ดี ตอนมีชีวิตก็ละได้อย่างหนึ่งนี่ ถือว่าอานิสงส์แห่งอานาปานสติ ตอนใกล้สิตาย หรือว่าขาดออกมาแล้วนี่ ร่างกายอุ่นๆ อยู่ เข้าใจบ่นี่ แต่ว่าหมอเขาว่าตายแล้ว หัวใจเซาเต้น เขาเอาหม่องหั่น แม่นบ่ แต่ว่ายังซึมอยู่ ซึมกันอยู่เด้ นี่แหละ เรียกว่าชีวะตัวนี้ สิสิ้นชีพสุดท้าย หรือว่าสุดท้ายชีวะตัวนี้นะ มันไปเห็นความบ่เที่ยงแท้แน่นอน ไปเห็นอนิจจังอนัตตาชั่วขณะเดียวปุ๊บ นั่นแหละจึงบอกว่าได้อรหันต์ตอนตายเด้อ มันเป็นแบบนี้นะ ถ้าบ่ได้อรหันต์ตอนนั้นก็เป็นอนาคามีไปเลย อนาคามีในห้าแบบพุ้น บัดนี้บ่ว่าจั่งซั้นอีกเด้ เฮาสิบวกเข้าให้อีก โตที่รองรับคือโสดากับสกิทาคา รู้จักบ่ล่ะ นี่แหม มันคุ้มค่าคือหยังนี่เด้ เนาะ เนาะ ว่าซั่นจักเนาะกับไผ เนาะบูด โอ้ นั่นมันอื่นนั่นอยู่ ไคแน่ โอ้ ดีใจอยู่ดอกกูบาด จั่งซั้นแหละ แบบมันเป็นแต่เฮ็ดเอานะ แต่เฮ็ดเอาคือหยังนี่ บ่ต้องไปปฏิบัติอยู่หม่องอื่นดอก อยู่ในฮูดังนี่โลด เข้าใจบ่ล่ะ เฮ็ดดูเข้า ดูเข้า มันก็ชินหั่นตั๊ว ชินเข้า ชินเข้า อันคำว่าละนี่เนี่ยนะ มันสิละเอาเองดอก เฮาบ่ได้ไปเป็นผู้ละดอก ค่อยๆ รู้ไป รู้ไป มันเห็นความคิดแล่นไปหาผู้นั้น ดึงปั๊บ ซังผู้นั้น ดึงปั๊บ ซังหมา ดึงขึ้นมาหาฮูดังเจ้าของแหม นั่นแหละ มันสิกว้าง สิไกล สิใหญ่ปานใด กิเลสตัณหาอุปาทานทั้งหลายนี่ ฮูเดียวส่ำปลายเข็มนี่คือลมหายใจ เฮาปฏิบัติอยู่ฮูแคบๆ นี่แหละ ฮูดัง จักบ่ล่ะ ง่ายๆ ไผสิมีฤทธิ์มีเดชจั่งใดก็มีเถอะ ตายเบิดแล้วล่ะ แม่นบ่ซั่น จะเป็นบ้างมงัวอันนั้นกับอันนั้นหลาย งมเศร้ามั่ว ตัวหูทิพย์ตาทิพย์ ทิพย์โลด ตายเบิดแล้วล่ะ เนาะ แม่นบ่ล่ะ เจ้าของก็สิตายอยู่คือกันนี่แหม คือบ่คิดพ้อแหน่ สิไปงมเศร้าหาแนวอื่นเฮ็ดหยังเนาะ นี่แหม นั่นแหละ จั่งว่าทำให้มาก ทำให้บ่อย ทำให้ชิน ทำให้เป็นดุจดั่งญาณ คล่องแคล่วว่องไว เข้าออกรู้ทันตัวเอง ทันความคิดตัวเอง อารมณ์เกิดบ่ได้ ดั่งญาณนั่นน่ะ ญาณมันแปลว่ารู้เด้ บ่ได้แปลว่าไปหูทิพย์ตาทิพย์เด้ ฮู้ความคิดเจ้าของเด้ ญาณ จักบ่ล่ะ นั่นแหละ เอา สมาทาน